আপনে ইনো ওয়াজো আইছইন না ঢঙ্গো আইছইন? হ্যাঁ? কওয়ার বাদে আপনে একজন মিয়া সাব অইয়াও মোবাইল ধররা, আর সারা মানষে নামাই দিছে। থাবড়া জবর থাবড়া, ইনো ফিরিস্তা অকলে পিঠ ফাটাই দিবো। ওই হুনিও আল্লার আশিকে কিতা শব্দ কর, নবীজিরে আবেগী অইয়া, মায়ার নবীজি মদিনাত ঘুমাই আছইন রে বা আল্লাহ। ও আল্লাহ, মায়ার নবীজির কাছে আল্লাহ, আমরা গুনাগার অকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ, আমরারে দেখাও। আল্লাহুম্মা মাশাআল্লাহ। হযরত সদর মুহতারাম সভাপতি সাব, উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, আমার যুবক, তরুণ, হিরো হুন্ডা ভাই অকল, যুবক ইতা হিরো তো, এখন আইতে সময় ছাগলিত দুগে আগে, এগে ভিডিও করের আর এগে অউ হিসাবে মারের হুজুর, আর আমি ইন্না লিল্লাহ বলি দিছি, ইতায় নেটো দেখইন না। অউ যে কুকুরর মউত অয়, না, না, ইটা তো কুত্তামি মউত নায় নি। কলমা অইলো না, কুনটা না দেখে। তুন তো মানষর বাইচ্চা, মান আর হুশে মানুষ। অউ এক গুল্লিয়ে তিন শিকার। আমার যুবক অকল, তুমাতানর পাও ধরি ভারতর হুজুরে কইয়ার, বিসমিল্লাহ করিয়া গাড়িত উঠিও বাবা অকল, বিসমিল্লাহ করি চালাইও রে বা, স্টাইল করি বিশ্বাস করো, আমি কইছি ইগু মরি গেছে মনো কয়। অউ পর্যন্ত বেকা অইয়া। বাদে হজরত খানো গেছইন, গেছইন কিনি? সালাম ভাই যেইন লইয়া আইছইন, এইন কইরা ইতা বললাম, গুরু মউতে টানের। ইতা ইনো নায়, হকল জাগাত। হায় আল্লাহ, তুমি মাবুদে সমুজ দেও, সহিভাবে তুমার নামে নিরিবিলি ধীরস্থিরে আল্লাহ গাড়ি আমার যুবক কুন্তরে কইয়ার যেতায় হিরো হুন্ডা অকলে গাড়ি চালায়। আমিন কও। আসিবার কথা নায়, কান্দিবার কথা। মায় বুঝইন পুতের বেদন আর জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। এক বাজু ভিজলো মার গুয়ে আর মুতে, আরেক বাজু ভিজলো মায়ের মাগো মায়া শীতে। মার গায়ের বস্ত্রখানি বাইচ্চার গায়ে দিয়া, সারা রাইত গেল মায়ের আগুন কুলে লইয়া। বিদেশেতে কেউরর যদি সন্তান মারা যায়, পশু পঙ্খিয়ে জানার আগে জানে তার ও মায়। ও মায় তো কান্দিবা আর কিতা, আর কার কিতা? মানষে কইবো, "অগুন কিলা?" বুলে, "ওলা জিন্নাতর লাখান গাড়ি চালাইয়া মরি গেছে।" কলমা পড়ছে কি? কলমা আর খান্তাই পড়তো, এত জিন্নাতি। আল্লায় না করউক ভাই। ও মা, মারও জ্বলিবো, বইনতর জ্বলিবো, বাপর জ্বলিবো, কত বিল জ্বলিবো শেষ। তুমি তো আর গায়ার আমজার গেছো তো। আমি নিজে দেখছি এক ডাকাইতর লাশ 2 মাস বাদে উঠাইছে, এক ডাকাইত ভারতো। বাদে হাড্ডি বাদে তো আর কুনতা নাই, ইতা লমলুবন্দি গাড়িয়া থই দিছলা, বাদে কুকুর উকুর দি উঠাইছে। উঠাইয়া মানুষ গন্ধে নাকো টিপা মারি থানারে ঘেরাও করি রাখছে। একজন বুড়া বৃদ্ধ মা অউ লাশর কান্দাত বস্তা দি গুড়িয়া থোয়া আগরবাত্তি জ্বলের। আমি কইলাম, "ই বুড়া মানুষ কে? সারা মানষে নাকো ধরি জারতা পাররা না। ই বুড়া মহিলা কে?" বুলে, "অউ ডাকাইতর মা।" ডাকাইতর নাম আমি জানি না, আমার দরবার কাম নাই। আমি বাদ সেন্সে কইয়ার না বা। আমি কইলাম, "রে বা আল্লাহ, আমি ছোট মানুষ, যে মানষে নাকো ধরি জারতা পাররা না, আর মায় কান্দাত বইয়া কইতরা, 'ও আমার জাদুর আটু,' বস্তাত টিপিতরা, ওসিয়ে দেখে।" পুলিশে দেখরা, নাক দের বেটিয়ে বস্তাত কান্দের, মা কি দন, মা। মায় বুঝইন পুতের বেদন আর জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। হাজার হাজার ঘন্টা, বছর বছর গুনা করের, উষ্টা খাইয়া ইচ্ছা করি নায়, এমনে বারই গেছে মুখে দিয়া আল্লাহ, আল্লাহ গো। আল্লাহ বারই গেছে, আল্লায় লগে লগে জবাব দিলেন, সুবহানাল্লাহ। আমরার ভাষায় অইলো, কইন, "ও আমার বন্দা, আমি হাজির, দুখ পাইছত নি?" এই দুই দরদি, আল্লাহ আর মা বাদে এই ধরনর দরদ নাই ভাই অকল। এই মা যেরায় খুয়াইছো। ও ভাই, আপনারা অন থাকি সারা গেলে আমি ওয়াজ করমু, 1 নম্বর শর্ত। আর অনর মানুষ আপনারা থুড়া ফাঁক মারউক্কা, দয়া করি থুড়া ফাঁক মারউক্কা, আমার সময় কম, আমি যাইতাম অনেক দূরই। দয়া ধর্ম করি আমারে মায়া আছে না নি? আমি আপনারার মেহমান নায় নি? যত পারইন ফাঁক মারউক্কা, আগে দিও। ইনুর মানষে তো আইজ সরাসরি পাইছইন না নি আমারে? নেটর মাতটা বাদ দেউক্কা, আইজকে 10 মিনিট সময়, বেশ নায়, কত সময়? এখন থাকি 10 মিনিট সময় যুদি আপনারা নিরিবিলি হুনইন, অশৃঙ্খলা করইন না, তখন বুঝতা পারবা নেটর ইউটিউবার আলাইন্তে কিতা কাটিয়া দেইন আর কতটুক বেশ কম। 10টা মিনিট, কয় মিনিট? পারবা না নি নিরিবিলি? ইনশাআল্লাহ, এর বাদে আপনারা কইবা। তো আমার মাত অইলো কি, আমি এখন মাত্র 2 মিনিট সময় একটা আবদার রাখতাম, আপনারার মেহমান নায়, মেহমান তো, মেহমানর কদর করলে আল্লায় কইছইন মায়া করবা আপনারারে। আর মুসাফিররে মায়া করলে, মুসাফিরর কদর করলে আল্লায় কইছইন, আমি তুমাতানরে ইজ্জত দিমু, তুমাতানরে কদর করমু। হ্যাঁ, আমি মানছি, লেখাপড়ায় আমি রেজিস্ট্রি গুনাগার, 1 নম্বর গুনাগার, ইনু সারা থাকি বড় গুনাগার। কিন্তু এর বাদেও তো আল্লার বন্দা নায় নি আমি, আপনারা যেলা বন্দা, আমি মুসাফির আপনারার। দোয়া করলে আল্লায় কবুল করইন, আমার করবা কি না ইখান আমি জানি না, কিন্তু মুসাফিরর দোয়া নবীজিয়ে কইছইন আল্লায় ঘুরাইয়া দেইন না। অলা আরো দুইজন মানষর দোয়া, মজলুম আর মা বাপর। তে আমি এখন একটা আবদার রাখমু, আশা করি আর আমারে শরম দিতা না, ইজ্জত দিবা, দিবা না নি? কয় মিনিটর লাগি আবদারটা রাখমু? দিবা নি ইজ্জত? যতই মোবাইল ধরছইন, 2টা মিনিটর লাগি লামাইলিতা একবার, বাদে ধরবা। মাতটা বুঝছইন নি? লামাই দেও। মাত বুঝছো? মাতইন না জানি, আমি কইছি তো, আপনারা কইন না জানি। আমি তো আপনারারে কইছি না, কইতা করি। আমি মাতিত হেরান অইয়ার কইয়ার ভাই, আমরা ইটা এক এক কথার মূল্য আছে তো। সময় যার, সারা একবারটা মোবাইল লামাই দিতা। কয় মিনিট? বাদে ধরবা। ঠিক আছে? আলহামদুলিল্লাহ, লামাইছইন নি? আমি যেগু দেখিয়ার, এগু তো দেখিয়ার, যেগু দেখিয়ার না, ওগু তো লামাই রাখবা। আন্দারি যারা। আয় আল্লাহ তাআলা, তুমারে সাক্ষী রাখিয়া তুমার বন্দা অকলরে একটা কথা কইছি, আর তারা আমল করছইন, আমারে ইজ্জত দিছইন। মুসাফিররে ইজ্জত দেওয়া মানে আল্লারে দেওয়া, ঠিক আছে নি? জি অয়। আল্লার এক বন্দারে ইজ্জত দেওয়া, আল্লারে দেওয়া, নবীরে দেওয়া। কারণ আল্লায় কইতরা মান আর হুশ অইলায় তুমি যেন মানুষ। ہم ہندو بنے، ہم ہندو بنے گا یا مسلمان بنے گا، انسان کی اولاد ہے انسان بنے گا۔ পেয়ারা হাজিরিন, লক্ষ্য রাখবা, মনো রাখবা, 2 মিনিটর লাগি মোবাইলটা লামানি লইছি, ঠিক আছে নি? আপনে ইনু ওয়াজো আইছইন না ঢঙ্গো আইছইন? হ্যাঁ? কওয়ার বাদে আপনে একজন মিয়া সাব অইয়াও মোবাইল ধররা, আর সারা মানষে লামাই দিছে। ও তো অর্থাৎ মানষে বেশৃঙ্খলা করে আমারে। আমি যে সামান্য বাদে ওয়া আখিরু দাওয়ানা কইয়া যাইমুগি, ই কথাটা বুঝরা না নি? এক এক সেকেন্ডর মূল্য আছে তো। ভাই অকল, লা ইলাহা ইল্লাল্লাহ। ভাই, আমার ওয়াজ আরম্ভ অইগেছে। পয়লা নম্বর ওয়াজ অইলো গি, দয়া ধর্ম করি আমি এখন যে কথাটা কইয়ার, মাত্র 2 মিনিটর ভিতরে শেষ করমু। আপনারারে 2 মিনিট সময় দিছি মোবাইল লামাইতা, আর আমি যে কথাটা কইমু 2 মিনিট লাগতোও নায়, কইলিমু। কউক্কা ইনশাআল্লাহ। আমি এখন একটা শব্দ কইমু আমরার ভাষায়, আপনারা খালি ইনশাআল্লাহ কইও, ঠিক আছে নি? একটা শব্দ কইয়ার আমি, অর্থাৎ আল্লাহ, আল্লার রসুলর খেলা অইবো আইজকু, খেলা হবে, কউক্কা ইনশাআল্লাহ। কিওর খেলা? আল্লাহ, আল্লার রসুলর। কিওর খেলা? আল্লাহ, আল্লার রসুলর। ভাই অকল, খেলা হবে, কউক্কা ইনশাআল্লাহ। খালি আইজ নায়, মরতে দম তক, জীবনে মরণে কবরে হাশরে আল্লাহ তুমার প্রেমর, এশকর, মহব্বতর জিকির ও আজকার দিয়া, নবীজির নাও আর বইটা দি আমরারে মহব্বতর খেলা খেলাইবার তৌফিক দিও, কউক্কা আল্লাহুম্মা। মাত বুঝছইন নি? জি। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। প্রেমের খেলা নিশি বেলা গুপ্ত দর্শন হয়, অপ্রেম করলে নি কেউ কয়, যার গলে ফিরিতের মালা তার কি লাজ ভয়। আল্লাহ কইয়া আল্লার মহব্বতে যে দিলো জাগা পাইছে, ইনু আর কুন্তায় জাগা পাইবার কথা নায়, কউক্কা সুবহান। 3 জানুয়ারি 12টা 20 টাইমু এবং অউ এলাকাত খানো এশার বাদে আর বাদে 12টা 20, অউ ইনু সারা আপনার ইলমে মারিফত তারা আইজ কয় বছর থাকি আমারে পাইন না। ইফিরে আল্লার হুকুম অইগেছে। শাহ শীতালং রহমতুল্লাহ আলাইহির অনো কবর আছে, যে শীতালং রহমতুল্লাহ আলাইহি গাওয়ার কারণে হফারো বাসকান্দির হুজুর রহমতুল্লাহ আলাইহি, ইতা নবজন্ম, ইতা ছোট বাইচ্চাইন্তে কইতা পারতা নায়, বাদ বাকি সারায় জানইন। আমার ভাই অকল, বুজুর্গ অকল, হজরতর গেছে অতা বখারির দর্শ প্রায় সময় জপিতাম, হুজুরে হুনতা, আরো মানষে হুনতা, আইজ মশহুর অইছি আমি। আয় আল্লাহ তাআলা, আয় আরহামার রাহিমিন, 2 মিনিটর লাগি তুমার বন্দা অকলে আমার লগে ওয়াদা করি আমারে সম্মান দিছইন, মোবাইল লামাইছইন, এই যে দুই তিন টুমা কথা কইমু, তারার জেহনর মধ্যে গিথিয়া দিও, কউক্কা আল্লাহুম্মা আমিন। ভাই, আমরা মরার বাদে কবরো নিয়া থই দেই না নি? খুব লক্ষ্য দিবা। থইয়া বিসমিল্লাহি ওয়া আলা মিল্লতে রাসূলিল্লাহ যেইন জানি পড়ি, আর না জানলে কুনু অসুবিধা নাই, মেসাব অকলে পড়িবা। আর বাদে কিতা পড়ি? মাটি দিতে সময়, মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম, ওগু পড়ি না নি? ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। ও তো আইলা। আইতে সময় আমরার যে পাওয়ে ডাকে স্যান্ডেলর আওয়াজ, ফরিস্তা অকল যেরা আইন এরাই হুনইন। কুনু কবরো কুনুদিন হুনছইন নি মোবাইল দেওয়া অয়নি লগে? কেনে? আমি মাতিয়ার, মনো করউক্কা আইফোন এগু 10 লাখ টেকা, ইগু আস্তা দুনিয়ার ওয়াজ ডাউনলোড দি জমা করি থোয়া আছে, অ্যাক্টিভ আছে না নি? এখন দুনিয়াত থাকতে কত বালা বালা ওয়াজ হুনছইন, মরার বাদে কুনু মানষে কইবো নি বুলে, "এরে, ইগু তাইন তো খালি সব সময় মোবাইল হুনতা, ওয়াজ হুনতা, বালা বালা, অগুতা লগে দিলা অইবো নি?" দেওয়া অয়নি। ফরিস্তা অকলে আইয়া কইবা আরবি ভাষায়, জকিগঞ্জি ভাষা অউক আর ভারতর ভাষা অউক, আর যেতা অউক আরবি ভাষায় কইবা, আমরা আরবি ভাষায় উত্তরও দিমু, গুনাগার অই আর নেককার অই। মাত বুঝছইন নি? আরবি ভাষা বুঝমু। আইয়া কইবা, "ও আল্লার বন্দা, তুমার আল্লা কে?" অউ সময় তো কওয়া লাগবো এক গুরু মানষে, "আমার আইফোনো জমা রইছে, থুড়া উগি দিয়া কবর থাকি কইও, আইফোনটা আন রে।" যে অবস্থা লাগছে দেখিয়ার, যে অবস্থা লাগছে দেখিয়ার, অইবো নি, আইতে দিবা নি? মোবাইল লগে দিবা নি? অউ আধা মিনিট হুনো, রব্বে কাবার কসম রে ভাইয়াইন। আল্লার বায় চাও, আমি পাও ধরি জন্নতর লালচে, এটা কিছু ছুটো তো আর অইতাম পারতাম নায়, পাও ধরিয়া, আমার বুকুর লগে তুমাতানর পাওখান লাগাইয়া কইয়ার, সম্ভব নায়, নাইলে আমি ধরলাম অনে। জন্নতর লালচে, জন্নতর লালচে, আল্লার মহব্বতে, নবীর মহব্বতে, আল্লার দেওয়া যে মোবাইলটা, অউ যে মেমোরি, ব্রেন, ই মোবাইল কে বানাইছে? এক মানষে নায় নি? মানষে নায় নি? বিমান, জি না, কে কইছে? মোবাইল কে বানাইছে রে? জানোয়ারে নি? যাই রে। ওই যে বিমান, আমি আসিয়ার নি। আপনারা আসউক্কা, কোরআন শরীফো আসার কথা আইছে, আমি আগে কইছি যে সরাসরি পাইছো। কানা, নাবিনা, এরা মানে এক গুরে জানিয়া, এক গুরে আনা জানিয়া কইবা, "এইন তো খালি আইয়া আসাইন।" ও হাছাউ আসাইন নি, আমি যেনু যাই সরাসরি মানষরে কই, আপনারা তমিজ করইন জানি, পয়লা থাকি আমি কোরআন হাদিস থাকি আরম্ভ করছি। কিন্তু তো অত আসিবার কথা নায়, কেউ নাচের না তো। মানুষে যে কথা এখন কইছে, আমি তারে টুকি দিছি। আল্লায় কইছইন আসো, কিন্তু আল্লাওয়ালার তরিকায় আসো, তো গুনা অইতো নায়। কান্দো, কোরআনো আইছে। কান্দার কথাও আইছে, আসার কথাও আইছে ভাই অকল। কিন্তু আল্লার তর্জ তরিকায় লাগবো, নবীজির গড়গঠনে লাগবো, আল্লার রসুলেও আসিছইন, সাহাবায়ে কেরাম অকলেও আসিছইন, আসিছইন না নি? আল্লাওয়ালা আশা, নবীওয়ালা আশা, আল্লাওয়ালা কান্দা, নবীওয়ালা কান্দা, আল্লাওয়ালা চলা, নবীওয়ালা চলা, আল্লাওয়ালা বওয়া, নবীওয়ালা বওয়া রে ভাই। মিনহাজে নবী, মিজাজে নবী, তরিকায়ে নবী, উসওয়ায়ে হাসানা যদি অয়, ইনশাআল্লাহ আমাদের বসা, উঠা, হুতা, ঘুমানি, খাওয়া, বাজার, সাংসারিক, পারিবারিক, অর্থনৈতিক, রাজনৈতিক, যা কিছু জীবনের সমস্ত এবাদতির মধ্যে সীমাবদ্ধ অইবো। আর আল্লার রসুলর তর্জ তরিকা ছাড়িয়া যদি খালি কুল্লুর কুল্লুর করো, কুল্লুর কুল্লুর বুঝছো নি? ফাওয়াইলুল লিল মুসাল্লিন আল্লাযিনা হুম আন সালাতিহিম সাহুন। বউত নমাজি মানুষ তার নমাজ লইয়া কামিয়াব অইতো পারতো নায়। নমাজ ইটা মারি কপালো ফালাই দিবা। আর বউত মানুষ আছে, অউ পানি খাইবো, নবীজির তরিকায় ডাইন আত দি খাইবো, ডাইন আত দি বইয়া খাইবো, 100 শহীদ সাহাবার সওয়াব পাইলিবো। ইয়ে হ্যায় সুন্নত, সুন্নতে নবীজি ভাই অকল। 1 মিনিট গেছে গি, আমি পাও ধরছিলাম নি আপনারা সারার, কেনে আমি অত ঠেকাত কেনে বা, আমি অত ঠেকাত পাও ধরছিলাম কেনে, জুয়ে ঠেকাত। গুজার কি মনে নাই, শীত অইয়া উঠিবার, আমারে আপনারা সারায় দেখরা, আমি দেখিয়ার মায়া লাগের না নি? অন থাকি উঠিয়া যদি আমি যাই, আইজও রই, কাইলও রই ই এরিয়াত, আর কই আমি এক এক বাড়িত চা খাইতাম, দাওয়াত খাইতাম, খাওয়াইবা না নি? কেনে, হুজুর বারত থাকি আইছইন, অত মায়া। অউ লালচে রে বাবাই, জন্নতো একলগে যদি থাকি আর নবীজিও থাকইন, আর আল্লায় আমরারে দিদার নসিব করাইন, মজা লাগবো না নি? অউ লালচ খানে আমার দিলে কান্দের, মনে হৃদয়ে কান্দের। আপনারা বুঝবা, আল্লায় বুঝার তৌফিক দিবো। অউ অগু অইলো গি সব থাকি দামি মেশিন, রকেট, বিমান, আসমান, সব দামি দামি কম্পিউটার থাকি লাগাইয়া, সব থাকি দামি মেশিন অইলো কি মানুষর ব্রেন। কউক্কা সুবহানাল্লাহ। অউ মানুষর ব্রেন দিউ তো বিমান বানাইছে না নি? ইটা সুজা ব্যাপার নি? অত ওজন জিনিস এখান উপরেদি যায়, কে বানাইছে? গুড়িত গিয়া দেখো বেইমান আগে বানাইছে কিবা। মুসলমান নায়, অইতো পারে। এখন হে মানুষ নায় নি? আল্লায় কইতরা আশরাফুল মখলুকাত, মানুষর জ্ঞান। অউ দেখো, অনো আছে না নি দিল এখান, দিল। ইখানরে সিম কয়, আমি সিম দিউ বুঝাই দেই। অউ আল্লার দেওয়া মেমোরি, আল্লার দেওয়া সিম, কুনু স্কুলো, কলেজো, মাদ্রাসাত দেখছইন নি যে ছাত্র স্টুডেন্টে যাইতে মোবাইল অগু নে বুলে, স্যারে বউত কইন ইতা মনো থাকে না, পরীক্ষাত পাস করমু, অগু লইয়া যায়গি? আছে নি কুনু ক্লাসো? কেনে? ইতা কলে কলে এলাও নাই, এলাও নাই। আর যদি আইজকাইল এলাও অইছে, ইটা ভিন্ন কথা। আমি প্রাথমিক স্কুলো বা বিশেষ করি মাদ্রাসার কথা কইয়ার, কুনু মাদ্রাসাত মোবাইল নেইন নি হুজুরে পড়াইতে? বুলে, অগু লইয়া আইমু, বাদে পড়িমু। ও ভাই, যদি কেউ চুরি করি লয়, লইছে বেলেগ কথা, তরে আমি দেখানির মাতর উদ্দেশ্য অইলো, আল্লায় যে মোবাইল দিছইন, যে মেমোরি, পড়াশুনা, কলিমা থাকি, নমাজ রোজা থাকি লাগাইয়া সারা মেমোরি ডাউনলোড দিছি, সারা অউ সিমো, যে সিম রিজেক্ট অয় না, যে সিম ডিলেট অয় না, যে মেমোরি কুনু দিন ডিলেট অয় না, রিচার্জও করা লাগে না। অউ আল্লার দেওয়া নমাজ, রোজা, কলিমা, হজ, জকাত, আত্তাহিয়াতু, যা পড়াশুনা করি, আমরা মোবাইল চাইয়া চাইয়া পড়ি নি, না অনো ডাউনলোড দেওয়া আছে, অন থাকি পড়ি? আলহামদুতে পড়ি, অনো নাই নি? অনো নাই নি? অউ আলী আহমদে কয়, এখন সারায় যদি ইয়া খালি যুদকো অলা খেতার, খালি খান্দাইতে অইবো নি? অতা ওয়াজ নসিহত কোরআন হাদিসর বাদে কইলাম, পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান, ওরে হুলকুম রোগে মারইন জিকির দুবাই মুসলমান। পেট রোগে আপনে জিকির করো, তিলাওয়াত করো, আল্লাহ কও, সুবহানাল্লাহ কও, নমাজ পড়ো, পেটেও লড়ে, জবানেও লড়ে, ঠুটেও লড়ে, পিঠেও লড়ে। অনো কইয়া দেখউক্কা একবার, লা ইলাহা। অউ লা ইলাহা ইল্লাল্লাহ কইতে সময় ইল্লাল্লাহুর চাবি দিয়া সাতন খুঁটা খুলিবায়। ইল্লাল্লাহুর চাবি দিয়া ইল্লাল্লাহ কইতে মাথায়ও লড়ে, আতেও লড়ে, পাওয়েও লড়ে, সমস্ত বডিয়ে লড়ে। অউ কইতরা পেট রোগে যে সময় তুমি আল্লার নামটা আরম্ভ করবায়, লা কইবায়, নফসে মুতমাইন্না নাভির কান্দা থাকি আরম্ভ অইবো। পিঠি রোগেতে টান, পিঠ রোগে গিয়া হুলকুম রোগে মারইন জিকির দুবাই মুসলমান। হুজুর, আমারে দি ওয়াজ করাইতা নি? যদি করাইন, এই বেয়াদব অকলরে কউক্কা, আর মোবাইলটা ধরতা না, এখন বাদে ধরউক্কা। অউ যে কথাটা পাও ধরি কইলাম, যে আল্লার দেওয়া মোবাইলও করি নেও, দয়া করি ই মোবাইল লগে যাইতো নায়, আপনে আমি কবরো যাইমু, ফিরিস্তা অকলে আইয়া কইবা, "ওবা, মান রব্বুকা?" কও চাইন। তখন কইমু, "জি অয়, রব্বি আল্লাহ।" আর যদি মোবাইলও থাকে, তে কইমু, "আল্লাহ, মোবাইলও রইছে।" কইলে অইবো নি? থাবড়া জবর থাবড়া, ইনু ফিরিস্তা অকলে পিঠ ফাটাই দিবো। জি না, আমার আইফোনও রইছে, আলী আহমদ হুজুরে যেটা কইছলা, অগুতা রইছে, ওই খানরে অগুতা আনিয়া দেও, কবরো থাকি অইবো নি? আমি আবারও পাও ধরিয়ার, আবার পাও ধরিয়ার, দুনিয়ার মোবাইলও করি নিও না রে ভাই, ইটা বেকার। আল্লার দেওয়া মোবাইলও ব্রেনও করিয়া, ইয়াদ শক্তিতে কইন যে মনো নাই, কইন না নি, মনো নাই। অউ আল্লার দেওয়া মন অখানো করি নেও। যেলা কলিমা পড়িছো, শাহাদত পড়িছো, নমাজ পড়িছো, আত্তাহিয়াতু পড়িছো, নুয়াইতন চলিয়া, যতটা ইসলামর হিকিছো, ইটাও মনো জমা দিছো না নি, অনো জমা নাই নি? অউ অনো জমা দি নেও রে বা, মোবাইল লগে যাইতো নায়। অউ ফিরিস্তা অকলে তিন সওয়াল করবা, জবাব দিবায়, কামিয়াব অইযাইবায়। আল্লাজির অত বড় মেসেজ, নবীজির অত বড় মেসেজ পাও ধরি কইছি, যদি ইনসাফে দে, কুনু বেটার মোবাইল কবরো যাইতো নায়। মগর আপনার আমি ই দিলও যাইবো, ই মাথাও যাইবো, সারা মানুষ নিয়া কবরো হুতাইয়া থইবা, লড়াচড়া নাই। মানুষ আইবা, ফিরিস্তা অকলে আইয়া জান দিবা, কইবা, "ওবা," আরবিতে কইবা, বেটা মানুষ অই, বেটি মানুষ অই, কও চাইন আল্লাহ কে? যদি উঠিয়া কয়, "ইন্না লিল্লাহ", ফিরিস্তা অকল, "আসসালামু আলাইকুম, আমার মোবাইলও রইছে", অইবো নি? তে কিতা লাগি মোবাইল আনতাম? ই সময় আপনার মন, মুখ, আঞ্জন মাঞ্জন ভিতরে থাকি আইবো, "রব্বি আল্লাহ", আল্লায় আনাইয়া দিবো। আল্লাহ, আমরার ভিতরর মোবাইল থাকি, অউ মেমোরি থাকি যেলায়, অলা ডাউনলোড দিবার, এন্ট্রি করবার তৌফিক এনায়ত করো, কউক্কা আল্লাহুম্মা আমিন। দেওছাইন বড় করি এক তকবীর, নারে তকবীর। আল্লাহ, আত দুইওখান উঠাও চাই, উঠাও। আল্লাহ, নারে তকবীর। আত নামাও। আল্লাহ, আপনারে সাক্ষী রাখছি, আমরার অনো যেলা বাকি ইমান ইসলামর যতটা যাইন জানি, কেউ আলাম তারা পর্যন্ত, কেউ সারা কোরআন, ইখান হাফিজি মাদ্রাসা, ইতা অনো জমা অয় না নি? কলবে কলবে মিল না হইলে মনের আশা পুরা হইবে না, সারায় গজল জানো। মোবাইলে মোবাইলে মিল না হইলে কুনু গজল আছে নি? ইগু যাইতো নায় লগে। আপনে আমি যাইমু রে বাবাই, কবরো উঠি রইমু। আল্লাহ তুমি তৌফিক দেও। আশা করি আর আপনারা আর মোবাইল ধরতা নায়, যদি ধরইন লস অইবো, ক্ষতি আপনারার অইবো, আমার কিচ্ছু নায়। মোবাইল দুনিয়া থাকি যাইতো নায়, আল্লাহর দেওয়া মেমোরি আর মোবাইলো ডাউনলোড দেও। আচ্ছা, আপনারা বারো হুনছইন নি? বারো, বারো জানইন নি? বারো, আল্লাহরে বেরো। বারো, আল্লাহরে বেরো। আর যদি মারতে পারো, 13 পাইবায় আরো, কও সুবহানাল্লাহ। অউ খেলা লাগি গেছে। অউ যে কইছলাম খেলা, খেলা হবে, কও ইনশাআল্লাহ। বারো ঠাকুরি নাম হুনছইন নি? অনো বারো ঠাকুরি। আলী আহমদরে কেউ চিনে না। অউ বারো ঠাকুরির আল্লাহর ওলি শীতালং শাহ রহমতুল্লাহ আলাইহির মারিফতি বাউল কউক্কা আর গান কউক্কা আর গজল কউক্কা, অতা গাইয়া গাইয়া আল্লায় আমারে প্রথম তান বাড়িত মদিনাত নিছইন, মক্কাত নিছইন। আমি মদিনার জমিনো অতা বইয়া গাইয়ার, নবীজির রওজায় আতর থাকি বাম সাইডে বাবে জিবরিলো আমারে আরবি ভাষায় মাতাইছে পুলিশে যে, "আপনে ইতা কিতা গাও?" এসপি হাজ্জি। আমি কইছি, "তাফাদ্দাল ইয়া হাবিবি, বওয়াইছি।" কইছি, ইতা তো সিলটি ভাষা, আনা হিন্দি। মাতিয়া কইছি, "ইতা এশকে আল্লাহ, এশকে রসুল।" কইয়া তারে আরবিতে টান দুই টুকরা দিছি আমি। কইলাম, "অউ অতাও মনো করো, আরবি নবীজির শানো।" যেমনে টান দিছি, মানুষ ইগু বইয়া হাইয়াকাল্লাহ আঞ্জা করি ধরিয়া আমারে আরবর দুইটা 500 টেকি দিছে। কউক্কা সুবহানাল্লাহ। 2019-র মাত মাতিয়া। বুঝছইন নি? আল্লাহর গেছে ইটা মহব্বত নাই নি? নারে তকবীর যেইন কইছো, তুমার গড়গটনখান আমারে দেখাও চাই। দেখি তুরা উবো চাই। না মায়া লাগছে আর লাগি বালা লাগছে। নারে তকবীরর লগে মিল খাইছে নি না মুতিয়া পানি লইছো না আইছো? ইটা তো হারবার গোলা। মুতিয়া পানি লওয়া নাই, নমাজ নাই, আর মেসাব দিতে গেলে পাগল অইযায়। খালি সিনা মিলাইতো। ই সিনা ইখানে প্রত্যেক দিন ডরাইয়া কান্দে। আপনে কিতা? আপনার বাড়ি কানো? মোবাইল দিয়া ধরলা আমার সামনে, তকি নাই মাথাত। ওয়াজর মধ্যে তো আইতে একটা তকি বিবেকে দেয় না নিজে, একটা পরিবেশ আছে তো। ওটার একটা ইখান তো গানর মধ্যে নাই যে একটা তকি খুজিয়া ফিন্দিয়া যাই, আর না এখন গামছা দিয়া এখন মাফলার দিবে তাই। আল্লাহু আকবার, মানষে একদম বেলে লেলে বেতে লেতে বানাই দিছে আপনার। কত বড় মজলিস, এই মজলিসো বইলে ফায়দা কত অয়, মাথা থাকি পা পর্যন্ত তো আল্লায় মাফ করি দেইন। এই মজলিসো বইলে কত ফায়দা অয় কইতাম নি? কইতাম নি? এমনে তো সারাউ ফায়দা। অত বুঝাইয়া কওয়ার বাদে, পাও ধরার বাদে যদি আবার মোবাইল আপনারা ধরইন, মিডিয়ার যেরায় ধরছইন, এরায় দেখবায়, কুনু কুরআন হাদিস দিতা নায়, কাটিয়া আর অউ যেটা প্রসঙ্গে মাত অটা দিবা। আল্লায় তারার আতো টাটা ফালাই দিলে। এরারে কইয়ার না, এরারে এবো কইতাম নায়, বাদে কইমু। যেরায় আমার লগে কিরা করছইন, কসম খাইছইন মজলিসো যে জিওয় কাটিতাম নায়, বাদে কাটইন। কাটিয়া কারে কাটিতরা? কুরআনরে কাটইন, হাদিসরে কাটইন। ই আঙ্গুলে জবাব দেওয়া লাগবো, ই আঙ্গুলে মাতিবো যে আল্লাহ, কুরআন আইছে, দিতে দিতো আছিল, দিছে না, কাটিয়া অউ বিনোদন তুড়া। তাও আমি তো আউরি আসাইয়ার না রে বা, কুরআন হাদিসর মাথা হাতো মাঝে মধ্যে কিছু কইয়ার। তাও ইটা আল্লাহর অলি অকলর কথা। আইজকুর এরায় ওলা করবা নি? না এ টু জেড দিবা? দোয়া উয়া দিবা নি? সারা দিবা। আপনারারে এবো ইখানো হারাইছি না। এরা ইনশাআল্লাহ যেরায় দিছইন বালা কথা। কিন্তু আমি মনে করি ই জমানাত এখানে বেকার এক জিনিস। এক মিডিয়া, ই একদম বেকার, আমার গেছে বেকার। একদম কুনু জাত আসর নাই, বরঞ্চ ওয়াজ আরো নষ্ট করে, আসর নষ্ট করে। গেলায় আর অউ হ্যান্ডেল অগু ধরিয়া খালি কথা করে। আর ইখান খালি, মেমোরি খালি। মাতাইলে বিয়ানিওয়ালা, "এরে হুসাইন হুজুরে বড় হকলতা চিল্লকুলো দি ওয়াজ করলা, কিতা করছইন?" বুলে, "কি ইতা মোবাইলো রইছে, আমি জানি না।" তুমি জানো না, তাই তুমার কপাল আমল করতায় নি তুমি? তুমার মুন্ডু আমল করতায় নি তুমি? তুমি কিতা আমল করতায়? মিয়া সাবে কইলা, যে রাইত হুতিতে সময়, হুনো, রাইত হুতিতে সময় তিনবার কুলহু আল্লাহ, তিনবার আলহামদুলিল্লাহ, তিনবার আস্তাগফিরুল্লাহ, তিনবার দুরূদ শরীফ পড়ি হুতি রও। নবীজিয়ে কইছইন, বেহেশতর সার্টিফিকেট ওকে অইগেছে, কনফার্ম। মাত বুঝছইন নি? অখন ইখান যদি তুমি হ্যান্ডেল ধরাত থাকো, তে আর খাংলা খাইত বাইন কুচ্ছু দেখি, তা তুমি হুনলায় নি? আমল করতায় কিলা? আয় আল্লাহ তাআলা, আমরারে তুমার অমূল্য রতন সিম, অউ সিমো ডাউনলোড দেওয়ার তৌফিক আতা ফরমাও, কও আমিন। ও ভাই, কুনু মোবাইল যাইতো নায় রে, কুনু মোবাইল যাইতো নায় লগে, দয়া করি বাদ দেও। যে আব্দুল মান্নান, আব্দুল হান্নান, আব্দুল সাত্তার, আব্দুল করিম, আলী আহমদ, ইসলাম ভাই, সারা কবরো যাইবাগি নিয়া হুতাইয়া থইয়া আইবার, ফিরিস্তা অকলে আইয়া কুনু খাতির করতা নায়, আরবিতে কইয়া, ইয়া আব্দুল্লাহ। কও রে বা, অউ যদি অনু থাকে, মূলো নাই উরি খেতি ফালো লইয়া গুতাগুতি, মূলো নাই দুয়ার আর ফুবে, মূলো নাই ঘর আর ফুবেদি দুয়ার, যদি পুঞ্জি থাকে, পকেটো যদি টেকা থাকে, তে না মাছ শাক লইতায়। আর হকলতা লইয়া বাদে বেটায় কইলো, "পয়সা দেও।" বুলে, "পয়সা তো আনছি না, জেব খালি অইবো নি?" অইবো নি? আমরার পুঞ্জি খালি করি লইয়ার, পুঞ্জি নাই। এ আল্লাহ, আয় আল্লাহ তাআলা, আয় আল্লাহ তাআলা, অউ যেইন মোবাইল ধরছইন, এনে যদি অখন মাতাই, বুলে, "ভাই, আমি অখন কিতা কইছি, আর তানে কইতা পারতা না।" মোবাইল যেইন ধরছো, তানে যদি কই, বুলে, "কছাইন, অখন আমি গুরুত্বপূর্ণ একটা হাদিস কইছি, অগুর মফহুম কছাইন," কইবো, "জানি না, আমার অগুত রইছে।" ও তুমি কিতা আমল করতায় রে ভাই? এই মজলিসো, ওয়াজর মজলিসো বইলে কত ফায়দা, ইটা তো আপনারা জানইন। বড় ফায়দা অগু, অর্থাৎ ভারতর জমিন থাকি মাল্টিভিটামিন, একদম পুরা অ্যান্টিবায়োটিক, সব থাকি বড় ফায়দা যে অগু কইতাম নি? মোবাইলো করি নিবায় নি না ব্রেনো করি নিবায়? আল্লাহ তুমি তৌফিক দেও, কও আমিন। আল্লাহ যত উলামা অকলে ওয়াজ করইন, তুমার দেওয়া অমূল্য রতন অউ মেমোরি আর অউ সিমো করি নিবার তৌফিক দিও, কও আমিন। বেটিন্তরেও দিও, কও আমিন। কইলিতাম নি? 1000টা টেকা কে নগদ দিবায়? আমারে নায়। আমরা মোল্লার জাত তো, পয়সা থাকলে, আপনারা ইনো কিতা কানাকানি করো? পয়সা করি নি? মোল্লার জাত, জাতে মোল্লা নায় নি, ও মতন যাও। জাতে তো মোল্লা, থুড়া পয়সা দিলে, দিলো জুশ আইবো। দেখি, 1000 গু টেকা আল্লার নবীজির, আল্লার মহব্বতে কে দিবায়? শাবাশ বেটা, বাজারে তকবীর। ওগু লইয়াও, ওগু লইয়াও, ওগু লইয়াও, অইছে, অইছে, ভাই, আমি হুলস্থুল করবার লাগি কইছি না। একটা মিনিট, আনউক্কা, আল্লাহ, ইনুর মানুষ সারা অলি আল্লাহ, জকিগঞ্জ বেশি অলি অকল, আল্লাহ, জকিগঞ্জ বেশি পীর অকল, 1000টা টেকা দিতরা, মাশাআল্লাহ। আর 2 নম্বরে কে দিবায়? 5500। সাড়ে নি? জানে মারি লইছে রে, এক টান দিয়া মরি দিতাম মনে হয় আজকে। খেলা হবে, কও ইনশাআল্লাহ। খেলা হবে ইনশাআল্লাহ। আমার অউ হুজুরে 1000 দিলাইতরা, অইলো 6000। আমি নাম লইতাম না। আমি হজরত নগদউদ্দিন সাব জিন্দাবাদ, আমি বাকি না। দয়া করি প্লিজ আমারে বাকি কইও না। আমি নগদউদ্দিন সাব জিন্দাবাদ। আচ্ছা, 6000 আইছে, আনা নামে, নাম না। আচ্ছা, যখন আরো চাইরজন মানষে, চাইরজন মানষে 4000 গু টেকা দিলো। দেখবায় আমি ঘটনা অগু কইমু, হুনছায় নি একটা, হুনছায় নি? জীবনে আস্তা বাংলাত হুনছো না, কইবায় কিলা? আপনে কুরআনর বাইরে কইবা নি? জি না, কুরআনর ভিতরে কইমু। আস্তা বাংলাত হুনছো না, অলা এক ঘটনা কইমু, কইতাম নি? আবু জাহিলে কিতা করলো? আইছে। অউ 10,000 তুবে অই যাইতো। না, নাম না, নাম না। প্লিজ, আমি আরো শিয়ান্তি আইজ ওয়াজ করি আর আলিম অকলরে মাতাও। নাম আল্লায় জানইন না নি? জানইন না নি? আল্লাহ কও, আল্লায় নিয়তও জানইন, নামও। আনা নামে আইয়া হারছে 7000, আরো 3000 গু টেকা নগদ লাগে রে বা। আমার হিরো হুন্ডা নজওয়ান অকল কানো যুবক? এই, খালি রিচার্জ করো আর ইরি ইরি বিন্নাস হোটেলো খাও। যুবক অকলে দেউতা নি 500 নাকি 10টা। বুঝছো নি? হুজুর, হুজুর লাগে না নি? হবে তো আরম্ভ অইছে, ডালির মজা মুড়ো। ও, আইছে তে, আর দুইটা 1000 টেকা লাগে রে বা। ও তো 10 জন নগদ অই যিবো না নি? 10 জন নগদ অই যিবো না নি? দেখো, গনিয়া কও চাই, 5000 সাড়ে, সাড়ে কত অইছে? 5500 দেন, আইজ আপনার কথা 1000 নগদ দিলে। ও নগদ 1000, আর বাকি 4000 সারর কান্দো। নারে তকবীর, নারে তকবীর। সারে হামেশা দিয়া দিয়া ই হুজুরে কই দিছইন 5000, আর আমি যে 1000 কইছি, সারে পয়লা দিছইন অগু হান্দেশ, ইগু 1 কোটি থাকি আরো বেশি, 1 কোটি থাকি পয়লা আওয়াজ দিছইন তো। الدال على الخير كفاعله। আইছে নগদ। জলদি, আরে আল্লায় যারারে দিছইন 5000 কোটি টেকা, একজনে দিলেও বা লন্ডনি, বা আপনার আমেরিকান, কুয়েটি, কে আছইন? ভাই বিদেশি আরো 5000 কোটি টেকা দিলাও, 1000 ইলিশ বাদে। ভাই, আরো 5000 টেকা কুন আল্লার বন্দায় দিবায়? না, না, সারর ই 4000 লাগাইলে তো অই যিবো গিয়া 9000। 2000 বিকাশ আইছে। তে 10, 11। আমি তো কইছিলাম 12। আল্লারে বেরো, কও সুবহানাল্লাহ। ও স্যার, আমরা নু আরো 4000 তকবির দিলাইছি। হামেশা যে দেইন। আরো 1000 হুজুর। ওই, আরো 1000 নগদ। স্যাররও কুনু খবর লও না। আরো 4000 তকবির দিলাইছি। অইবো নি? স্যারে কুনটা কইরা? অইবো নি? আচ্ছা, আরো 1000 নগদ আইছে। মাশাআল্লাহ, তে আর তিনজন মানষে দিলে অই যাইবা। আমি নু আগে কইছি নাম লইতাম নায়, আল্লায় নাম জানইন না নি? তকবির এগু দিলাও, যেরা 1000 1000 করি দিছইন, স্যার থাকি লাগাইয়া। নারে তকবির! আয় আল্লাহ, মহব্বতে মাদ্রাসা, অউ মাদ্রাসা, আর তিনজন মানুষ লাগে, আচ্ছা দিবা না নি? কথা কইতে থাকি। মাল্টিভিটামিন অগু দিলাইতাম নি? যে অ্যান্টিবায়োটিক ব্যবহার করলে জীবনর সারা গুনা ডিলেট অই যায়, মাফ অই যায়, কইতাম নি? ওয়াজর মজলিসো বইলে সারাউ ফায়দা, সব থাকি বড় ফায়দা। আল্লায় দিল অখান মুর্দা দিলউ যদি অয়, অলা জিন্দা করি দেইন, হুকনা জমিনো যেলা মেঘ দিলে জমিন তরুতাজা অয়, জিন্দা অয়, কও সুবহানাল্লাহ। আর জীবনে যত গুনা করছি, ইনু বওয়ার আগ থাকি লাগাইয়া সগিরা গুনা আল্লায় মাফ করি দিলাইন, পাইছো নি ফায়দা? অউ হুনো, কইছিলাম ঘটনা এগু কইতাম নি? না, কইমু। যুবক 10 জনে 10টা 500 টেকি দেও চাই। দেও রে বা, আমার অলা মায়া আমার যুবক অকলরে, তারারও আমারে মায়া। হাছাউ অলা মায়া আমার। তারাও খালি আলী আহমদ হুজাইর হুজুর আনো। আইজকু যুবক অকলে মাশাআল্লাহ। আসসালাম। আপনে অত বড় বান্ডি লইয়া উপরে আউক্কা। উপরে আউক্কা, না, আমার মায়া লাগতো না, না? আইয়া, সিনামি লইয়া যাও, সিনামি লইয়া যাও। নারে তকবীর! শাবাশ বেটা আব্বাস, নারে তকবীর! হ্যাঁ, অত বড় বান্ডি, হ্যাঁ, দেখছইন নি? মাশাআল্লাহ, কিতা নাম? নজিরুদ্দিন খাদিমান। নজিরুদ্দিন খাদিমান। আমার গতবারই 30,000 লেখা আছে, আর এখন নগদ 20,000, 50,000। গতবারই 30 আর নগদ 20, 50,000। আপনার নাম কিতা? নজিরুদ্দিন। জনাব নজিরুদ্দিন সাব, আমি আগে কইছিলাম নাম লইতাম না, আর এখন হেরায় কইবা তে আমরার নাম লইলাই না, এখন কিতা কথা? জি না, জি না। আয় আল্লাহ, আপনে কবুল ও মঞ্জুর করো, দরকার। আল্লাহুম্মা আমিন। নারে তকবীর। আয় আল্লাহ, আপনার বন্দায় বড় মুশকি আনি দি। আর আগে যেরা দিছইন এরায়, সারায় যতই দিছইন দেবা আল্লাহ, আগে 1000 করি, 3000 গু টেকা বাকি রইছিল। কইছিলাম আমার যুবক অকলে 500 টেকি করি দিলাইতা। ও যুবক, একজন যুবকও নাইনি বুলে, হুজুর, আচ্ছা, অততা কইতরা আমরা একটা, একজন তা একটা 500 টেকি দেও না। একজন যুবকে, যুবকে, যুবকে। আমার দেও। মাশাআল্লাহ, মাশাআল্লাহ। শাবাশ বেটা আব্বাস, নারে তকবীর। আল্লাহ আপনে কবুল ফরমাও। একলা করি দিলা কিলা বা, আরো একজন শেয়ার করো না। ও যুবক, নাইনি? ভাই, 50 bag cement, engineer Junaid সাব আর জুন্নুন দুই ভাইয়ে তান মা বাপর মাগফিরাতর লাগি দিবা। ইঞ্জিনিয়ার জুনেদ জুনেদ সাব। আর জুন্নুন। তান বাপর মাগফিরাত। মাগফিরাতর কারণে 50 ব্যাগ সিমেন্ট দিবা। কয় ব্যাগ? বিল্ডিংর কাম চলে। বিল্ডিংর কাম চলের ভাই, আপনারা আরো লেখউক্কা না, বুলে, "হুজুর, আমি 5 বস্তা দিমু, আমি 10 বস্তা দিমু।" অলা কউক্কা না। আচ্ছা, 3000 গু টেকার লাগি শরম পাইলিতাম নি, নগদ যে কইছলাম তো 10র কৌটাত যায়গি। 500 টেকি একটা আইছে, আরো এগু দেও, মজলিস থাকি দেও, জওয়ান থাকি। ও জওয়ান, এই হিরো হুন্ডা নজওয়ান, এসকে দুরুল্লাহ অকল। ও আইছে, আইছে, মেম্বার সাব 500। মেম্বার সাব তো ওবায় থাকি আইছে, মাশাআল্লাহ, ও মাশাআল্লাহ। মাশাআল্লাহ। ওবায় থাকি দেও রে বা, একটা তার, ওবায় থাকি এগুতা। ও দুইটা, দুইটা তা দিলা অই যিবো। দুইজন নজওয়ানে, নজওয়ান, নজওয়ান তে কিতা কই? যুবক, যুবক। ও যুবক, হিরো হুন্ডা অকল। দেও সাইড, জলদি দেও ভাই। আফতাব ভাই, পানি খাও। না, না, দিবা, টাইম দিবা, টাইম দিবা। টাইম দিবা, আমার পানি ব্যবধান। কইলাম আপনার আছে। আইছে নি 500 টেকি? আমার পানি আছে, আমি তো পানি বেশি পানি। আইছে, 500 আইছে। আমার ড্রাইভার সাব কোনো? আচ্ছা। আইছে নি 500 টেকি? ও ভাই, ইগু কি আতর ফুরাই দিছে। খানি গরম খাইতাম, ফুরাইছে আতর। ইটা এখানো ওটার নাম ওয়াজ। ড্রাইভারর আবার উগি দিল কেনে, তাইন বোতল দিয়া গেলা, কারণ কিতা? ইটা আমরার লাগি মেডিসিন। 500 টেকি কয়টা আইছে? হুনো, যা বুঝবার বুঝি লাইছি, উচায় খাইছলা বুচার কিল, আর যার নসিবে যা আছিল। টান এগু দিলাইতাম নি? কার মিরাশে মিরাশদারি টের পাইবা। ইটা টান কিন্তু ইটা ডঙ্গ লাগি না, এশকে আল্লাহ, চউখেদি পানি ফেলাও। 5000 আইছে। চউখেদি পানি ফেলাও। আরো 5000 বুলি আইছে। ও আইছে, আল্লাহ জানে, আমি নাম নিতাম না। আন্না নামে খার ভাত। 500 আইছে আল্লাহ। আরো 500 আইছে, মাশাআল্লাহ। আল্লাহ আপনে কবুল করুন। নারে তকবীর। আল্লাহর নবীজির এশকে টান এগু অই যাউক, না নি? কার মিরাশে মিরাশদারি টের পাইবা একদিন, ও মুমিন কর রে ইয়াকিন। ভাগ্যর গুণে পাইছি আমরা দয়ার নবীর দ্বীন। ঠিক না বেঠিক? আল্লায় মায়া করছইন, আমরা খুজিয়া মাঙ্গিয়া নায়। আল্লায় নবীজির উম্মত বানাইছইন, ইমানর মতো নিয়ামত দৌলত দিছইন, ইসলামর মতো দৌলত দিছইন। তিনোটা আমরা খুজিয়া নায়, আল্লায় মায়া করিয়া দিছইন। যদি আল্লায় কাফির বানাইতা, নাগা বানাইতা, এহুদি বানাইতা, নাসারা বানাইতা, গরু মইষ বানাইতা, ছাগল বানাইতা, পারলা অনে। আল্লায় আমরারে ইমান জেসে নিয়ামত, ইসলাম জেসে দৌলত, আর নবীজির উম্মত, তিনোটা you can Muslim by the chance। আল্লাহ তাবারকা ওয়া তাআলা মায়া করিয়া দিছইন রে বাবাই, মুফত পাইছি। মাশাআল্লাহ, তো কা, আমি 500 টেকির আওয়াজ দিছলাম, মেঘর জলির খলে আর ইবায় থাকি আইবো আরক লাইনে, কিলা জানইন নি? অমন বেপারী, লাইন ছাড়া চলে না তুমার লাম্বা রেলগাড়ি। অত লাম্বা রেলগাড়ি সিলভার যদি খরচ করে, ফেসকিটে লই দিব। ইনুর লাইন ইগু অইলো কি আঞ্জন মাঞ্জন না দিলে অইতো নায়। তো বাদে আইবো। আমার হিরো হুন্ডা নজওয়ান বা মাদ্রাসার তালবাইন, অউ মজলিসো অলু দুইজন, মাঝে দুইজন আর পিছনে দুইজন, কয়জন অইলা? ছয়জন। ছয়জন গাঁওর মানুষ অউক্কা, আর নজওয়ান যুবক অউক্কা, ছয়জন মানুষ আর মুরব্বি অউক্কা, পকি আতো লইয়া বা এমনে আত দি গামছা দি নায়। ছয়জন মানুষ উঠো, আঞ্জন মাঞ্জন ইতায় শরমে শরমে দিরা না। ছাত্র থুড়া থুড়া মাঝে মাঝে আটো চাইন ভাই। আর যাইন যত পারো, 500 টেকি জরুরি নায়, 1000 টেকি, 500 টেকি, 100 টেকি। এখন মদিনাত আমি মুসাফির নায় নি? আমি মুসাফির নায় নি? মদিনার জমিনো কবর যাইবো, কইমু, "আল্লাহ, আমি মুসাফির, তুমার বন্দা অকলে 10 টেকাও দিছইন, 20 টেকাও দিছইন, 100 টেকা দিছইন।" বা থুড়া থুড়া হেরান অও না ভাই, মাদ্রাসার লাগি এরে মাতিও না। কিয়ামতর দিন আল্লায় কইবা, "তোর আর কুন্তা নাই।" হউ জলসার দিন মৌলানা আলী আহমদে কইছলা, "তকি লইয়া আত লইয়া আটাইছলে, অউ তোরে মাফ করি দিলাইলাম।" সুবহানাল্লাহ। মাত বুঝছইন না, মানুষ আন্দাজ বাদে কইমু। كن عالما أو معلما أو متعلما أو مستمعا أو محبا। আমি অখনান 2 মিনিটে বুঝাইয়া দিলাইমু রে ভাইয়াইন। কাইল কিয়ামতর দিন কইবা, "ওবা, তোর কুন্তা কবুল করছি না। অউ অমুক জাগার হাফিজিয়া মাদ্রাসার লাগি পাঞ্জাবি লইয়া, তকি লইয়া, আত লইয়া আটিছলে রে, বেশ দিছত না, 10 টেকা এগু দিছত, আর মানষর গেছ থাকি পয়সা আনিয়া অনুজারা মারি থইছলে, আমি তোরে মাফ করি দিলাম।" কউক্কা সুবহানাল্লাহ। আল্লাহ, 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 کیا مزیدار نام ہے۔ দেখো আর জিকির করো, لا إله لا إله। আল্লাহ, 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 গুনা মাফ করো রে। لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। ও ভাই, আপনারা যেরা উবানো, এরা মনে কররা, উবানোর এরায় দিলে মনে কয় মকরু অয়। আমি কিতাব দেখছি, মকরু নায়। উবানোর এরায়ও দিতায়। ছি, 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 ছি। একে খাইল কর হুজুর, উবানো যেরা, এরা মনে কয় দেইন না, দিলে গুনা অয়। আচ্ছা, চিন্তা করো। উবানো যেরা দেও না, থুড়া থুড়া ভাই, যা পারো, আমি ডিমান্ড করতাম না। প্রত্যেক জনে পকেটে দিয়া দেও, মদিনাত কবর যাইবো। খানো কবর যাইবো? অনু সামনে নানি তো, সামনে। আমি দেখি সেই কিতা হান্দেশ দিলা। খালি ফুরির হান্দেশ না মিটারও দিছো। আস্তাগফিরুল্লাহ, খালি 10 টেকি বেশি দি। আমি কইলাম, 500 টেকিও দিও, 100 টেকিও দিও। আর যার লগে থাকে না, আচ্ছা, ইন্না লিল্লাহ, 100 টেকি তো নাই। হ্যাঁ? জলদি জলদি লই যাও, দেখি দেখি কিতা হজ কামাইছইন। ছি, ছি, ছি। মনো রাখো, জোরে দেখউক্কা, বরকত অইবো। ও ভাই, উবানো যারা এরা দিছইন নি? ও উবানোর এরার গেছে একজন চাই আটো, একজন চাই আটো। ও চাই। ও আল্লাহ, একটা 500 টেকি আইছে না নি? অনুর যুবক, যুবক যারা, যুবকেরা গাঙ্গো খলস 100 টেকি আওয়াজ হচ্ছে, 100 টেকি। ও যুবক অকল হিরো হুন্ডা, একটা 500 টেকি দিলায় না রে, আমার ইজ্জত রাখলো এখানে, তুমরা গলাত কলসি লইয়া ডুবিয়া মরো রে। ধুর, আন্দাজি। কইতা আছিল বা বেটা কি অত চিল্লার, একটা 500 টেকি, এগু 500 টেকি দেও রে। আপনে তো আর 50,000 দিছইন। মাশাআল্লাহ। ইনু যে, হুনো, এক দুখ কইতাম নি আপনারে নাজির সাব? বেজার অইতা না নি? আপনারা বেজার অইতা না নি? এখান দুখ হুনবা নি? আমি আইজ 4-5 দিন আগে দেখি এক জাগাত, মাতখান হুনিলে কো আমার পয়লা, হুনবা নি? এগু বেটি মানষর চুল ছাড়া, প্যান্ট কিনু। আর স্টেজো একজন মানষে, আপনে যেলা এখন আনি 50,000 দিছইন, সার্থক অইগেছে। বান্ডিল এগু লইয়া বেটিও করি অতা করি করি দের আর অগে লর, লইয়া কর thank you. যেনু ইয়ে অইছে, আমি মৌলানা আমার বন্ধু এখন তফজ্জুল হোসেন, তানে কইলাম, "ও ভাই, এই জাগাটা খানো কুন জাগাত?" বুলে, "আমরার বাড়ির পাশে নাজিরাবাদ।" নাম হুনছইন নি? কুলাউড়া। বুলে, "ইটা কিতা?" বুলে, "ইখান গানর মজলিস, ঢাকা থাকি মেয়ে অকল আনছইন গায়িকা।" আল্লাহ, খালি 100 টেকি এখন দেখি। হুনউক্কা, আমার খুব গুরুত্বপূর্ণ মাতটা হুনো। তো কারণ আপনে কইতা আছিল আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। অতা গনিয়া দেখউক্কা, ইটা বরকতি চান্দা। জি, আলহামদুলিল্লাহ। বাদে 500 টেকি আঞ্জন মাঞ্জন দি দিবা এমনেউ। পয়লা আরম্ভ অইছে। ভাই অকল, আমার ঘটনাটা হুনো রে বা। অউ গান দুইও ভাই চুল ছাড়িয়া আর অউ বেটা একজনে বিদেশি মানুষ অইবা, 1000 টেকি দেখা যার সাফ, 1 লাখ টেকা উবানো দিলাইছে বেটায়। অগে লইয়া কর thank you. আমি বাদে তফজ্জুল হোসেন আরবিরে কইলাম বুলে, "ই ঘটনাটা খানো?" বুলে, "আমরার বাড়ির পাশে 3 কিলো দূরই।" বুলে, "ইটা কিতা?" বুলে, "ইটা গানর মধ্যে জানি গান গাওয়াইতরা, অগে দুইটা গরু দিছে লন্ডন প্রবাসী, তার বাপ মা দুইওজন নাই, ইসালে সওয়াবর লাগি আল্লায় মায়া করতা।" অউ খবিসে কাম করলো কিতা? ইগু তো আস্তা খবিস। খবিস নায়? গানর মজলিসো কর গরু দিছে আল্লায়, আল্লায় বালা করতা। আর আমি নিজে দেখছি বা মিছা মাতি, আমি মিছা মাতিমু নি? ওবা, ওবা, দুইটা পয়সা দেও আমারে। ও ওলা দেখছি আমি নানি। ওলা আমি মিছা মাতিয়ার না। ও ওলা থোয়া 1000 টেকি। আর অগে খালি ওলা লর, ওলা মুরাইয়া। বাউয়া দিও লর। বাদে হুনি হজরতে খবর লইছইন, 1 লাখ টেকা দিলাইছে অগে উবানো। আর অউ আল্লার নবীজির আল্লার মহব্বতে আমি 500 টেকি কইলাম, আরো আনতায় নি জকিগঞ্জলায় আমারে আনিও। না, না, খুব দুখ লাগের। যুবক অকলে আলী আহমদ ছাড়া বুঝইন না, হুজাই ছাড়া বুঝইন না। আমি মজলিসো কইলাম, ওবায় থাকি আইছে, ইবায় থাকি আইছে। মজলিস থাকি একটা যুবক অকলে 500 টেকি দিলা না। আর দুখ কিতা জানো নি? অউ যে কলিঞ্জা, পেট রগ, ফিট রগ টানিয়া আল্লার প্রেমে টান দেয় না নি? হালার গায়িকা অকল দুতারা লইয়া বুড়া অইগেছি, এখন বুড়া কি আমল? আইজ থাকি 20-30 বছর আগে যে সময় টান দিছি, মাইকর তারও ছিড়ি গেছে। বিশ্বাস, বিশ্বাস, ইটা মজবুত ইসলাম। লা, ভাই, ইটা হুলস্থুল অইছে করতে আমি দেখমু কি? না, না, আপনারা আমার মাঝখানে সময় কমি গেছে, আমি গরিবে চাইয়া দেখা জানি। আমি 1 ঘন্টার উপরে দেই না, আমি 1 ঘন্টার উপরে কুনু জাগাত দিয়ার না। আপনারা শুকরিয়া আদায় করউক্কা, 1 ঘন্টা 12 মিনিট অইগেছে। আমি তো গড়ি চাইয়া বইছি। আমার ভাই অকল, বুজুর্গ অকল, হুনো, দুখ অখান, মাদ্রাসার তালবাইন্তে হাফিজ সাব অকলে পড়ইন, হুজুর অকলে পড়ইন, গজল গাইন, শেরো টান দেইন না নি? আমরার ইতা জোশ নাই, বুলে দেখি অনু 500 টেকি গুয়াক বাড়াইয়া দেই। গায়িকা খবিসনি অগুলা কি কুল্লুর কুল্লুর, কুল্লুর কুল্লুর করে। এখন তা সওয়াব অইবো নি? মাদ্রাসার এক বাইচ্চায় তিলাওয়াত করার বাদে, শের কওয়ার বাদে যদি দেও, আল্লার আরশ খুশি দিবো। লাগে তুলাও দেও, ইতা নাই। মূলো নাই উরি খেতি, ফালো লইয়া গুতাগুতি। হ্যাঁ? আল্লাহ আমরার হেফাজত করো। আর মাদ্রাসার বাইচ্চাইন্তে হুজুর অকলে পড়ার বাদে আমরা তৌফিক আন্দাজা, অউ তো এখন দিছো, ঠিক আছে, ভালা কথা। এক বাইচ্চা এক শের এগু পড়ের, আর পারো না, 100 টেকি এগু দেও। সওয়াব অইবো, অগু খুশ অইবো। ইতা অইতো না, ইতা অইতো না। আলিয়া মধ্যে টান দিয়া, ফিট রগ, ফেট রগ, সারা মারিলার। ইতা টান মজা লাগে না নি? আনো, ঢাকা থাকি গায়িকা আনো, চ্যালেঞ্জ মারিয়ার, আর আওরো দেও, তাইন গাইন গাইতা, আর আমি আল্লার নবীজির নামর শানর গজল গাইতাম, তাইন আমার কান্দা ধুইতে পারতা না। পারবানি? হুনতায়নি, হুনতায়নি? দিতাম নি টান? কিতা দিবা এখন? না, ফাউন্ড দেও, ফাউন্ড দেও, ফাউন্ড। দেখি, ও বুঝাই, আমি তো গান গাইতাম নায়। আল্লা রসুলর টান দিমু, অলা নায়নি? অউ হতা গায়িকা অকলরে দেখাই দেও বুলে, আমরা গানো দেই না, আমরা আল্লা, ফাউন্ড কার লগে আছে, ফাউন্ড? না, ফাউন্ড ছাড়াও টান দিতাম নায়। ফাউন্ড লাগবো। দেখি, 1000 কে দিবা আলিয়া মধ্যে। অউ শেষ, অউ শেষ। অউ শেষ, হুশ করো, বেরো ধরো। আসিও না গুণমণি, পড়ি যাইবায় ফান্দো। অউ ফান্দো পড়লারে তুমি কান্দো। ইতা মজা লাগে না নি? তে গায়িকা ইগিয়ে কিতা কইবো? ইগিয়ে কইবো, দুতারা গোলা মারি উড়িয়া কইবো, "না রে, না রে বন্ধু রে, কুমড়া খাইলো উন্দুরে।" তাইর কপাল, তাইর মন্ডু। কুনু সওয়াব আছে নি? আল্লায় কিতা কইবো? আরো যে টান দিবো। আর আমি যেগু কইয়ার যে কান্দো ফানি হুনতানি, আসিও না গুণমণি বেশি, ও মনা ভাই, ইয়ান ধিয়ান ঠিক রাখিয়া নৌকা চালাইও। ওরে আসিবো আজলি তুফান, হুলস্থুল করিও না, হুনো। ওরে আসিবো আজলি তুফান, তুমি সাবধানে নাও বাইও রে। হরদমে আল্লাজির নাম লইও। উঠো, উঠো, জলদি উঠো, শরীয়তের নাও। ওরে সাব্বাহা লিল্লাহ পড়িয়া, মনা ভাই তুমি জলদি বৈঠা বাও রে। আমি এখান কথা কই, খুব নিরিবিলি হুনবানি। 1000 গায়িকা আনউক্কা অনু, তারিখ করি আমি চ্যালেঞ্জ মিডিয়ার মাধ্যমে দি কইয়ার। আর আমি তো বুড়া মানুষ, 1000 গায়িকা ভাড়া করি আনউক্কা, আনিয়া পিন্ডাল করউক্কা হদারে। আর আলী আহমদরে এক আধা কিলো হদারে খালি আমারে। আর আমি কুনু গান নায়, আমার আল্লা রসুলর প্রেমর মালা গাঁথিয়া টান দিমু। যদি উড়ুত্তুল করি আমার ইনু আইন না, তে কান কাটি লাইমু আমার। ঠিক না বেঠিক? তাইন তাইন তো সাজিয়া উজিয়া অগুর সাজাইতা। আমি সাজাইবার আগে খাংলা খাইত বাইন কুচ্চুত করি দিমু। কইবা কিলা, কইতাম নি? কি সুখে রইয়াছি আমি রে সখী, জানে বন্দে দেখে না। আনা দুতারায়, আনা দুতারায়। ইনশাআল্লাহ, আল্লার রসুলর নাম লইয়া কইয়ার, ইগু দুরবিন শার গান, খবিছ অকলে গাইন, যেতায় নমাজ পড়ইন না। ইগু দুরবিন শাহ, শীত আলম শাহ রহমতুল্লাহ আলাইহি কিতা কইরা জানো নি? আর আমি নাও দিলাম, বৈঠারে দিলাম। মুহাম্মদী, শরীয়তে মুহাম্মদীর নাও আর বৈঠা যদি মারতাম পারি, আল্লায় করিয়া বা বেহেস্তো আইবা। মাত বুঝছইন নি? নাও আর বৈঠা, তরজে নেহাজে নবী, শরীয়তে মুহাম্মদী নাও আর বৈঠা যদি বালা করি মারতাম পারি, ইমান ইসলাম লইয়া, কইতরা ই নাও মারি মারি তুমি তাইন বেহেস্তো আইবায়। কউক্কা সুবহানাল্লাহ। ই বৈঠা মারি বেহেস্তো আইবায়। কইতাম নি? হায় রে হায়, 1000 গু টেকা বুলে রে বেটাকে ইজ্জত হুরমত মারি লইলো। গায়িকা অগুরে তলে ফালাইতায় মিডিয়াত যার বুলে না রে, গায়ক অকলরে দেইন না, ইতায় আল্লার নামেও দেইন। আস্তাগফিরুল্লাহিল আযীম। আমি নাও দিলাম, বৈঠারে দিলাম, আর উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, ওরে সাব্বাহা লিল্লাহ পড়িয়া, ও মাঝি ভাই জলদি বৈঠা বাও রে। গানর মধ্যে সব ঘুমে ধরি লইবো, আলসি আইবো। আমি আবারও কইয়ার, আমারে বালা করি মধু উধু খাওয়াইয়া, কাজু বাদাম দুধ উধু খাওয়াইয়া, এক দুই দিনর সময় দিয়ার, পিন্ডাল করিয়া দেখো মাইকে জারতা না, জারতো না। আপনে নি? ইজ্জত খান রাখলা, মাশাআল্লাহ। ও মিডিয়ার ভাইয়াইন, ও গায়ক অকল হুনো, আমরা ইতার মানষে গানর মজলিসও দেইন না, আল্লারে দেইন। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ আপনে কবুল ও মঞ্জুর করো। ও তানি কারবার যুবক অকলর মায়া তো। এখন দিয়া হারি দিতে আছিল। OLA, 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 OLA দেখাইতে আছিল। দেখি একটা 1000। শাবাশ বেটা, বাহ। কিতা রে? আমি কি, ও ভাই, আমার লগে পয়সা নাইনি, আমার লগে পয়সা নাইনি। আমার আল্লায় দেখরা, কসম খাইয়া কইয়ার। ই সিস্টেম অগু মাদ্রাসাইন্তো লাগাও। তালবাই আগে কইছে, তালবাইন্তর লগে লাগাও। আর হতার মুখো ছালি পড়উক বুলে, দূর, ইতা যাইতাম নায়, যাইতাম নায়। আল্লার নবীজিরে এক মেহমানে শেরো টান দিছে যেমন লাখান। হুনো, কার মিরাশে মিরাশদারি টের পাইবা একদিন, ও মুমিন। এখন তো ওয়াজর সিজন নায় নি, বুড়া মানুষ, হফারো একেবারে আজিয়া আইছি ভারতো। আজিনু তো আজাদি সিজন নাই, ইতা সিঁড়ি পিড়ি যারগি সুগার ওলা মানুষ। ওয়াজর আন সিজনো যদি টান দেই, এখনো খাতরা আছে, মাইক ছিড়ি দিব, ছিড়ি দিব। আলামতে বুঝরায় না নি বা কিয়ামত। দিতাম নি আজরাইলি টান। আয় আল্লাহ, বিনা আজরাইলে বাফড়ার, কইতাম নি? বিনা আজরাইলে বাফড়ার, অউ শীতালং শাহর অনুযায়ী যাইতাম, অউ তাইন কইছইন। ইতা আল্লার, ইতা কোরআন হাদিসর লগে মিলাই। বিনা আজরাইলে বাফড়ার হইব রে মরণ, ওরে না হইব জনজা গোসল, না হইব দফন, ও যৌবন, ও জীবন, না হয় রে আপন। লাভের আশায় মূল হারাইয়া আল্লাহ হইছি বিড়ম্বন। লাভের আশায় মূল আমরা খুয়াইলাইয়ার রে ভাই, আমরা আছলাম খানো, আছি খানো, যাইমু খানো, ঠিক না বেঠিক? হাছাউ নি? তুমি যাইতে সময় কলে কলে দেখাইয়া না মায়া একটু দিয়া যাইও। আরে তকবীর! মাশাআল্লাহ, মাশাআল্লাহ। বর্ডারো তো ইটা লাগে। ইটা কুন জাগার, কুন জাগার? সারা এক টেকি নি? দূর, সে তো বেশ আছে। যাই হোক, আলহামদুলিল্লাহ। দিছে তো বা, দিছে তো। আচ্ছা, আল্লাহ। ও, আমি, হুনো, হুনো, আর লাগে না। আর আমার মাদ্রাসার পেট ভরিয়া দিতা, হুনো। ও আল্লাহ, ও আল্লাহ, তুমি খুশ অই যাও। আচ্ছা, হুনো, হামেশা আমরা মাদ্রাসার হুজুর অকলরে, তালবাইন্তরে, আঞ্জন মাঞ্জন যে আল্লাহওয়ালা টান দিবা, আমরা যাইন যত পারি দিমু, কও ইনশাআল্লাহ। জন্নতর লিস্টো নাম এন্ট্রি অই গেছে, কও সুবহানাল্লাহ। কইতাম নি একটা? ও হুনো, 12, খুব খেয়াল করো, 12 আল্লাহরে বেরো, আর যদি মারতে পারো 13। কইতাম নি ঘটনাটা, ঘটনা কিতা? আরো একজনে বিদেশ থেকে আপনারে পাঠাইছে ডলার। হাছার লগর নি? ইটা কুন বিদেশি? না বা। চলবো। আচ্ছা, আচ্ছা। সারা সওয়াব তুমি লুটি লইতরায়। জাল লুট। জাল লুট অইলে আমি বদদুয়া দিমু কিন্তু। আচ্ছা। নারে তকবীর। ভাই, নিরিবিলি আমার কথা, আর এখন, অইবো ইনশাআল্লাহ। আল্লাহ ওকে জীবনে বেটি পায় না জানি। কও আমিন। লা ইলাহা ইল্লাল্লাহ। না, না, পাইবো, পাইবো, ইটা এমনে ঢং করিয়ার। আমার ঘটনা হুনতায় না নি? হালিমা বেগমে দিছে। হালিমা বেগমে? হালিমা বেগমে এগু বিদেশি নি? পাউন্ড এগু লন্ডনো? ও আল্লাহ! ও আল্লাহ! আইজ গানর বেটিন যেরা তুমিতাইন ফুচ্চুত। ও গানর বেটিন তুমিতাইন আর ইবায় আইও না। কও ইনশাআল্লাহ। আমার ইনুর মর্দে মুজাহিদগুলি আল্লাহর পাগল, কও আমিন। আমার ঘটনাটা হুনো। একটা মিনিট সময় দিবায় নি, একদিন আর কেউ আইও না। রাইত যে হুতি রইতাম, হুনো রে বা, রাইত যে হুতি রইতাম, মাতটা হুনরায় না নি? নবীজিয়ে ফরমাইতরা, রাইত হুততে সময় যদি মাত্র 2 মিনিট, কয় মিনিট? কয় মিনিট? অলা নিরিবিলি অজু থাকলে বালা, না থাকলে চউখটা বন্ধ করিয়ার বেশ না এক 12 বারতা লা ইলাহা ইল্লাল্লাহ, লা, কয়বার? কয়বার? আর এর বাদে আউযুবিল্লাহ, বিসমিল্লাহ কইয়া কুলহু আল্লাহ তিনবার, আলহামদু তিনবার, আস্তাগফিরুল্লাহ তিনবার আর দুরূদ শরীফ তিনবার। অউ টোটাল 2 মিনিট সময় যাইবো, হুতি রইও। আল্লাহর রসুলে কইতরা, আমারে মেরাজো নিয়া আল্লায় বড় বড় কিছু অফার অকল দিছইন, তা থাকি অউ একটা, ই বন্দা কুনুদিন আর শয়তানর হাওয়ালাত যাইতো নায়, আল্লাহর হাওয়ালাত হামেশা থাকবো। এবং বেহেস্তর হে বেহেস্তি বনিয়া যাইবো। আর আমরা তো একটা চাইও, আল্লায় কইতরা, ই আমল যদি করিলায়, আমারে তো অক্ষম করিলাইবো, আমারে মজবুর করিলাইবো আমার বন্দায়। ই মজবুরিগু কিন্তু আমরা জকিগঞ্জি মজবুর নায়, মানষর মজবুর নায়, মানষর অক্ষম নায়। আল্লায় কইতরা, আমার লাগি কর্তব্য অইযিবো আমার ইগুতারে আমি আর কুনুদিন শয়তানর হাওয়ালাত দিতাম নায়, জীবনে মরণে কবরে হাশরে আমার হাওয়ালাত রাখমু। কউক্কা সুবহানাল্লাহ। কুন আমল করলে? অউ যে 2 মিনিট কইতাম যে 12 বার, লা ইলাহা ইল্লাল্লাহ। আর কুলহু আল্লাহ, আলহামদুলিল্লাহ তিনবার, আলহামদু তিনবার, কুলহু আল্লাহ তিনবার, আর আস্তাগফিরুল্লাহ তিনবার, আর দুরূদ শরীফ তিনবার। ভাই, কিন্তু শর্ত অইলো কি, মিনিস্টার মোবাইল অগুতারে হরাইয়া থইতা। ইগুত যদি টিপাটিপি করইন অইতো না। হুততে সময় মোবাইলরে অউ কথা কইও, "ও মোবাইল, আমিও ঘুমাই যাই, তুমিও ঘুমাই যাও, সকালে তুমারে ব্যবহার করমু।" ও ভাই, ইটা তো যখন অইলো কি রে ভাই, অগুতা থইয়া অউ আমলটা করিও, আলী আহমদরে ফোন করিও, আইলে ফিটি লইও ধরিয়া বুলে, "আপনে কইছলা।" ই আমলটা কতদিন করতা কইতাম নি? 8 দিন। কয়দিন? জি? পাকিস্তানি পয়সা চলে নি? মাশাআল্লাহ, 500 টেকা নি? আচ্ছা, থুড়া দম লও ভাই। ডাইরেক্ট বাংলাদেশি 10 টেকা। ডাইরেক্ট বাংলাদেশি। বাবা, আমি ওয়াজ করিয়ার রে বা। হুনো। ভাই অকল, বুজুর্গ অকল, মাত হুনো। কয় মিনিট কইছলাম? ইনু শয়তান হামাই গেছে। লা ইলাহা, সৌদির পয়সা ইগু চিনি। সৌদিত বারবার যাই তো ইগু চিনি। লা ইলাহা ইল্লাল্লাহ। আল্লাহ, আপনে তো আমার দিল দেখরায় রে বা। আমি কিতার লাগি গায়িকা অকলর উপরে আবেগিক অইয়া ই মাতখান মাতিছি, এখন আর বন্ধ করো, যা দিবার মাদ্রাসাত দেও ভাই। কও আমিন। কত সময় আমলটা কইছলাম? 2 মিনিট। 12, 10 12 বার তা আল্লাহর জিকির করিও। আল্লায় তান জালাল ও জামালর, আল্লায় তান আরশে আজিমর কসম খাইয়া কইন, এই আমল করনেওয়ালা মানষরে আমি বেপথ লইতাম নায়, শয়তানর হাওলা করতাম নায়, আমি আল্লাহর জিম্মাত হামেশা রাখমু। আল্লায় কোরআনে করিমো কইতরা, "ওয়া কানা হাক্কান আলাইনা নাসরুল মুমিনিন।" এই বন্দার লাগি আমি হামেশা মদত করমু। আল্লাহ, কেনে সুন্নতে জিয়াদা আমল করনে কি তৌফিক আতা ফরমা। ভাই, বিদেশি মানুষ যেরা, তুই আছো তো? জি, ইন্ডিয়ান। ইগু আরো হেসে দুরুল্লাহ। বিদেশি যেরা, তুরা আতখান উঠাও চাইন, আমেরিকার কেউ আছইন নি? মাদ্রাসা লাগি আতখান উঠাও রে বা, মাদ্রাসা লাগি। না, আমি লেখাই না। আমি ইটা অইন্য দি লেখাই। খুদা আন্দাজি, আমি হযরত নগদউদ্দিন সাব জিন্দাবাদ, জিন্দাবাদ। আমি নগদ, আমি বাকি নাই। এর বাদেও যদি বড় বড় কেউ লেখাইন, ইটা পারবা। 50 বস্তা সিমেন্ট কেউ লেখাইবা নি? বা 20 বস্তা? লেখাইছইন নি? আচ্ছা ভাই, অউ মাঝে থাকি কইছলাম 500 টেকির লাগি দুখ কইছলাম, আইছে না? না। 50,000 যেইন দিছইন, এইন 50 বস্তা সিমেন্ট দিবা, এইন চেহারা খালি ডিপ ডিপ করের। নারে তকবীর! জনাব নজরুদ্দিন সাব, নারে তকবীর! আল্লাহ, তুমার সাচ্চা আশিক বানাও, আরো 50 বস্তা সিমেন্ট। অইবো নি? আলহামদুলিল্লাহ। এই আলহামদুলিল্লাহ, শাবাশ বেটা আব্বাস, নারে তকবীর! ইখান কিতা লাগি কই জানো নি? নবীজির চাচাজির নাম। নবীজির চাচাজির নামে এক মসজিদ আছে মক্কার তাইফো, অউ এর লাগি কইতা, ঢঙ্গর লাগি কই না, বুঝছো নি কথা? তারা এক দুই বস্তা করি দিলাইলে তো আমরা কাম। না, ইটা তো ইনু, আচ্ছা হুনো, কই 100 অই গেছে নি? 50 জন মানষে অলা 50 খান আত উঠাও বুলে, নাম লেখা লাগতো নায়। আমরা আল্লারে দেখাই আমরা দিমু, 50 বস্তা সিমেন্ট দিল। নাম লেখিও না, বিলকুল না। আল্লার লগে 50 জনে, 50 জনে, 50 জনে আত উঠাও, মাশাআল্লাহ, উঠাইলাও, উঠাইলাও 50 জনে। আরে ভাই, 500 টেকা এগু যাইবো। আস্তে। হ্যাঁ, পয়লা হুজুর, ও আল্লাহ, তুমি দেখো, যদি দেও না, ঠাটা পড়বো। দেও। না, হি ঠাটা নায়, মানে, ওভাবে। দেও, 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 আত দেখাও, আত দেখাও, আল্লারে দেখাও, আল্লারে দেখাও। ইটা বড় কথা নায় রে বা। অই গেছে, মাশাআল্লাহ। অই গেছে, 50 বস্তা অই গেছে। ও ভাই, ও ভাই, তাকে আত দেখাও না রে বা। দেখাও, দেখাও। ও যাচিয়া দিও, নাম লেখা নাই। হকলর লগে আতাআতি, আল্লার লগে আতাআতি। দিবা মানষে দিবা। ভাই, 50 জন মানষে কইলাও, 20টা অই গেছে, আরো 30 জনে আত উঠাও। আরো 30 জনে আত, জলদি, জলদি উঠাও। ও ভাই। এ আল্লাহ, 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 নামটি সুন্দর। আপনে 1000 দিছইন না নি? 500। আরো 500 দিলাও বা, টান এগু দি দে। দিলাও যেতে। দেও, এসকে দুরুল্লাহ। নাই নি? সে নেওগি, নেওগি না। ও ভাই, না, ইটা অইন্য মানষে দেও, গরিব মানুষ ধরো, আমি পাই দিছি, আমি পাইয়া দিছি, ধরো। না, না, গরিব মানুষ নেওগি, ধরো। হাছাউ গরিব নি? আর কাম নাই কেন? ওই যে 1000 দিলায় না তুমি। কাম নাই। নারে তকবীর! না, ইটা আল্লার অলি মানুষ, আল্লার অলি মানুষ, ঠিক আছে, হুনো। কিতা মাতো আছলাম? ও টানো। আল্লাহ, আল্লাহ, নামটি, এরে, ও আমার ভাই, সালাম ভাইর বাহার, কেবা যদি খার উদ্ধায় খাও রে বাবরা ঠাকুর চিনো না। ইন্ডিয়াত এক বাড়ি হনু আত্মীয় স্বজন। যদি তাইন অইতা না, আর মহতমিম সাব। তে পাইলায় না। পাইলায় না অনে। আমি কসম খোদার 1 ঘন্টার উপরে দেই না। আমার তনাইয়ে দেয় না রে ভাই, আমি 2-2.5 মাসর লাগি আইছি, সারা চালানি লাগবো না নি? ইতা এইন মানুষ বুজুর্গ মানুষ। আর ই মাদ্রাসা আসলে মকবুল, ইনু সারা মানুষ মকবুল। আল্লাহ, কাইল কিয়ামতর দিন আমরারে একলগে জন্নতো নবীজি যে সময় ড্রাইভার অইবা, আর দুনিয়ার মাদ্রাসা ওটা ডাব্বা অইবো, আর খানায়ে কাবা ইঞ্জিন অইবো, আল্লাহ আমরারে প্যাসেঞ্জার হিসাবে উঠাইয়া জন্নত দান করিও, কউক্কা আল্লাহুম্মা আমিন।